It's you, yeah, boy. বাপ রে, আইলাখানে দিকে ডিজাইন একখানে ভাঙ্গিও পড়ে আছে। যাবা হয় মোক, ইয়ে, কিস্তি দিবা। বাপ রে, আইনাখানা খুব বেয়া হারে নাই, বাপ রে। আগে মুখখান ধুইয়া আসো আগে, দেখা যাক কি হতে। ইস, বাপ রে, বাপ রে, আজ দিশু সাজান্ড। একখানে তের কাঁচা দিশু চুকলা তো, ভালো করছে খুবে। না, রাখি দিও, আগে মুখখান ধুইয়া আসু আর না। Sorry ass DJ. Sorry ass DJ. বাপ রে, এ হার গান করতে করতে থালি মাজবা হবে। নর্তকীর সাজিছে দেখালি। নার, মুই মুখখান ধুম, মুই বন্ধন দিবা যাই। মুই থালিলা মাঞ্জি তু, তুই মুখখান ধুবাস হবে, পড়াশোনা। অতক্ষণ মাঞ্জা পাচ্ছি নি? কেন মুই না মাঞ্জিম, নিজা অতক্ষণ, নিজা মুই শোন। না, অতক্ষণ মাঞ্জা। দেখা পাচ্ছি নি, মনে কানা হয়ে গেছে, কানা। দেখা পাচ্ছি নি, মুই যে থালিলা ইনাকা মাঞ্জিছু। বাপ রে, নর্তকী ওরা আমার। কেন অতক্ষণ কলটা ফাঁকা আছে, হুতি না মাঞ্জে? তো কলটা রেখে না, ডেনা না দিয়ে মাঞ্জবা হবে। বাপ রে, নর্তকী ওরা, হুতি যা। মনে হয় কেউ বুঝি মুখে একটু ধুবে নি বুঝি। বাপ রে, বাপ রে, বাপ রে, মুখ টিলকি কুচি, আর নিজে তো চিলকিনোর মতো সাজিসি, নিজে মনে সাজিস নিকে। বন্ধন যে যাবো, এতে এরকম করে চিলকিনোর মতো সাজিয়ে যাবো, বন্ধনের উপর শার্টটা ঘুলবা, বাপ রে। আর মুখ টিলকি কচে। লর, নি নুরি মুই, নি নুরি মুই। তুই যা মাঞ্জে, সারাদিন মাঞ্জে, তো কেউ নি কিছু কবে। বাপ রে। সারাদিন উঠি না। তুই যা, তুই কতক্ষণ থেকে আসবার সময় নি পার, এখন থালিলা মাঞ্জিবা আসনু, দেখা এখন মনে সময় পালয়। নিজে নর্তকী, নিজে সামলা কথা কো। কি মুখ সামলা কথা কো? তুই নিজে তুই পরে কেন পরে ধুবাস পারবি না, দেখা পাচ্ছি নাকি? আমি থালিলা মাঞ্জি না। কেন মুখখান ধোয়া পারনি? বন্ধন দিবা আমি, উঠি না যা। সে কথা বলে, হ্যাঁ, সাজি শিখে, হ্যাঁ, বাপ রে, দেবী দুর্গার মতো। যা, উঠি। নিজে, নিজে। অল্প খালি মুখখান ধুম, তাই এরকম কি বানানো করছি? বাপ রে, মনে হয়। তোর কতটা কল দিবা বুঝতে পারে, লালা করে না, মানছিস। তোর তুই কি বল দিবা বুঝতে পারে, লালা লালা করে মুখ খান ধুইস। অল্প মুখ খান ধুয়াইছি না নিয়ে, তোর ভাতারা কল দিবা কইস। তোর ভাতারা কল কি বল দিবা কইস? তুই তো দেনে, তারপর মুখ ধুই না, কি বল কইস? যা তো, মুখ খান কম বাজাইস না। মানে তোর মুই মোর গায়ে হাত দিবি। বাপ রে, আদি তো আয়। আয়, নোর কুচি কুমার। খুব বেহারা, অনেক দিন থেকে তোর ঝগড়া করা নাই। খুব ঝগড়া করা নাই। শোন, তিলকি, তুই যা। তিলকি কুমার, এত তোর মুখ খানে খেয়ে বোঝে, এত তিলকি। ভালো হুঁশিয়ার বানা দিছে, মাথাটা তোর খাইয়া নিবা কচু মুই তিলকি কুমার। ভালো লাগছে, তিলকি, তিলকি, নোস দিতে তুই মোরা। তুই যদি তিলকি কুমার, মোর মুখে মুখে নাচছি, একে নাটক করছি মোরা করতি না, তিলকি। ওক না দিল তোর মুই ধর। শালা উকিলা কারণে বিশ্বানি পায় কারণে উস্তানি বাবু তানি ঝগড়ার সময় উকুনিলা তোর মুই ধর আজগা। কি রুনিলা কোনটা আছে? তিলকি মাটিকা। তুই তিলকি ছাড়া ধারো চুকা দিছি ভাইও। বাবরে। আই যে, আমরা তো মারামারি লাগাইছে কেন? আই যে, আমাকে মারামারি লাগাইছে কেন? এ মা, মারে নে এরকম করে দিছি, হাই গে বানি, গালটা এরকম করে দিছি। নাই না গে, নাই না গে। হাই গে মা, চিলকিরো, খুবই শয়তান চিলকিরো, এত শয়তান চিলকিরো, মারে নে গালটা এরকম করে দিছি। নাই না গে, টনসিল উঠে যাবে। উঠ, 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 উঠ। ওই, ও গে, নাক তো দিয়ে রোলার চলাই দিলে গে, ইস। কি মা, কি করে দিছে তে এরা? ভগবান, শেষ করে দিল, শেষ করে দিল। লাইস না, কোচুতে লাইস না, বিষাদ। চুপ! সাধু সাজিস না, তুই কি ভালো ছিস? তো হচ্ছিস এক নম্বর নাটের গুরু। তোমার কি মিলামিশিয়ে থাকবো মানা আছে নি, হ্যাঁ? কোনো ওর সাথে ঝগড়া করা পাইস না, ওয়া তুমি তো থাল্লা মাঞ্জিস না, কি বললো গেল, তুমি কি করিম? মুই কি ঝগড়া করিস না ওর সঙ্গে? ইতে ধোয়া তুলসীর পাতা, ওর মেয়ে করে বুঝা পাচ্ছু। তুই তো এক নম্বর আরো ক্ষেত্র ছি, ভয়ানক তো। মানে চিনে নি। ঘরে ঢুক। তুমি যা তো, আর না।